हाय फ्रेंड्स, वेलकम टू माय चैनल। फाइनली चाल चाल इबंधी फ्रेंड्स वीडियो सेटअप एंकंटे लास्ट मिनी हॉल नैन पोस्ट तरह कमेंट्स चाल मंदिर फ्रेंड्स कमेंट्स लाइटिंग वाल सर कपी सो अंके नैन डे टाइम बैठ नीचे वे नेचुरल लाइट द्वारा नैन चाहमकना वीडियो बटे इक असल सेटअप नैन रूम अंत चूपा कदा सो ना कुर्चनी स्टूल मैद फोन पेको चुनाव इंतक मुद्दे नलरे चपा स्टा यूट्यूब वीडियो चेयटा की ए स्टा यदि नैन यूज ओनली चला टेप हेल्प तो नैन वीडियो चुस्टा सो ईरोजु वीडियो वीडियो वे नैन ना पीआरमेलो एटने नैनिक चूपदाजुटम्स करीब 2 मंथ्स फ्रेंड्स दर 2 मंथ्स कंटे अंदे बट टाइम दौरक एंड आलो यूज काबट्टी रिजल्ट नैन मंचदाँ इप्डवर नैन वीडियो चेयले चाल मंदी प्रोडक्ट्स गुरिंचि चाल मंदी चाल वीडियो चेशारु नैन वाल वीडियो चूसा चाल बेसर अंदर सो वीडियो इवी प्रोडक्ट्स चूडेंट नेनु इल्लु मारेटप्पुडु इला टेप वेसेसानु ई रेंडु कूडा इदि नेनु वेसिन टेप इदि रेंडु कूडा दिव्यसा प्रोडक्ट कंपनी नुंचि फ्रेंड्स नेनु ओक रेंडु बॉक्सेस काबट्टी ओकटि ओक वीडियो चेस्तानु अंड इंको वीडियोलो चूपिस्तानु अंड फर्स्ट आफ् आल वच्चेसि दिव्यसा रूपमंत्र फेस वाशेस पंपिंचारु फ्रेंड्स चूडंडि फेस वाशेस पंपिंचारु गाली असलु रावट्लेदु गाली चिन्न तगुलुतुंदि एंत हैप्पीगा उंदो फेस वाशेस पंपिंचारु नेनु चाला वर्क यूज चेस्तुन्नानु नाकु इंदुलो बागा बागा नच्चिंदि अयिते अलोवेरा फेस वाश नाकु चाला बागा सूट अयिंदि चाला बागा नच्चिंदि सो फेस वाशेस वच्चेसि 5 फेस वाशेस ओक फेस क्रीम एंड पिंपल जेल पिंपल जेल यूज कॉलेदू असल यूज दी सो ने दीनमीद नैन पर्टिकुलरली दीन गुरी एम चपले एंड मिगता वाटी इंको वीडियो चूपस्ता फ्रेंड्स एंक चला लांग वीडियो अदा अंदकनी नेक्स्ट वी कोई हेल्थ प्रोडक्ट्स पंपिंचारु फ्रेंड्स सेम दिव्यसा ब्रांड नीचे पंपिंचारु ఇది నేను పర్సనల్లీ నేను యూస్ చేయలేదు ప్రొడక్ట్స్ చూడండి ఇవి ప్రొడక్ట్స్ టోటల్ ప్రొడక్ట్స్ ఇవి ఇందులో నేను నాకు ఒకటో రెండో నాకు యూస్ అయ్యే మిగతావేమీ నాకు యూస్ కాలేదు సో కంప్లీట్ ఇన్ఫర్మేషన్ నేనైతే ఇవ్వలేను కొన్ని ఏంటంటే షుగర్ పేషెంట్స్ కి వాళ్ళకి యూస్ అయ్యేవి ఉన్నాయి ఇందులో సో నేను అదేంటంటే మా ఫాదర్ కి డయాబెటిస్ ఉంది నేను తనికి పంపించాను తను నాకు చెప్పిన దాని బట్టి నేను మీకు చెప్పడానికి ట్రై చేస్తాను దీని గురించి సో నాకు బాగా యూస్ అయ్యింది ఈ పార్టిక్యులర్ దాంట్లో నాకు బాగా యూస్ అయిన ప్రొడక్ట్ నేను మీకు ఫస్ట్ చూపిస్తున్నాను ఫ్రెండ్స్ అదేంటంటే డాక్టర్ ఆర్థో ఆయిల్ అండ్ ఆయుర్వేదిక్ మెడిసిన్ ఇది ఒక पेन रिलीफ ऑयल फ्रेंड्स अंटे बैक पेन की नी पेन्स की एंड मन के बॉडी सडन का पेन्स वस्तुटाई कदा बाग वर्क वाला सो दाखी इध यूज चेयर अंड इध कंप्लीटली एम्प्टी अयिपोयिंदि अंतला यूज अंत पंचे मेन नाकु इदि वच्चि 2 मंथ्स अवुतुंदि काबट्टि मध्यलो शिफ्टिंग अयेटप्पुडु नाकु बागा यूज अयिंदि नाकु एक्चुअली सिजेरियन प्रॉब्लम वल्ल बैक पेन प्रॉब्लम अयिते चाला एक्कुव उंटदि सो अंदुवल्ल अन्नमाट चाला एक्कुव यूज चेस्तानु चूडंडि ओक्क ड्रॉप कूडा लेदु इंदुलो ओक्क ड्रॉप कूडा लेदु स्मेल कूडा जस्ट आयुर्वेदिक टाइप लो वस्तुंदि स्मेल मीकु मेडिसिन मेडिकेटेड स्मेल अयिते रादु ई ऑयल मीरु ट्राई चेयंडि चाला रिलीफ वस्तुंदि इदि मनके काकुंडा अंटे बैक पेन के काकुंडा मिगता अंदरिकी अंटे नानम्मलकी मन पेरेंट्स की एला अयिते पेन्स कोंचेम कोंचेम एज पेरिगे कोद्दि पेन्स अनेवि स्टार्ट अवुतायि कदा बॉडी लो बॉडी चेंज अवटम वल्ल वारिकी इदि बागा यूस अवुतुंदि सो ई प्रोडक्ट्स लो नाकु फस्ट प्रायोरिटी ई प्रोडक्ट इच्चानु नेनु నాకు దీని గురించి మెయిల్ వచ్చినప్పుడు
पीआर मेल मेल వచ్చినప్పుడు దీని గురించి నేను పెయిన్ రిలీఫ్ ఆయిల్ అడిగాను ట్రై చేస్తాను ఎందుకంటే మీతోవి నాకు పెద్దగా ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు సో ఇదే యూస్ చేస్తాను కాబట్టి ఇవే అడిగాను బట్ వాళ్ళు ఏంటంటే మొత్తం వాళ్ళ కిట్ అంతా పంపించేశారు నెక్స్ట్ వచ్చేసి నాకు ఫస్ట్ నాకు బాగా యూస్ అయినా చెప్పాను కదా ఇప్పుడు నాకు అసలు యూస్ అవ్వలేదు చూపిస్తాను నేను మీకు ఇది చూడండి డబ్బా ఈ డబ్బా వెయిట్ గెయిన్ కోసం ఫ్రెండ్స్ వెయిట్ గెయిన్ నేను ఎంత లావుగా ఉండి మళ్ళీ నేను వెయిట్ గెయిన్ ఎందుకు అనుకుంటాను వెయిట్ లాస్ గురించి ఇన్ని చేస్తావు అసలు వెయిట్ గెయిన్ గురించి ఎవరైనా ఒకటి ప్రొడక్ట్ వాడుతారంటే నాకు కొంచెం ఫన్నీగా అనిపిస్తుంది ఎందుకంటే చిన్నప్పటి నుంచి బొద్దుగా లావుగా ఉండడం వల్ల ఎప్పుడు వెయిట్ లాస్ గురించే కానీ వెయిట్ గెయిన్ గురించి ఎప్పుడు ఆలోచించలేదు నేను సో ఈ ప్రొడక్ట్ చూసాక నాకు ఎందుకో చాలా ఫన్నీగా అనిపించింది బట్ మేబీ చాలా మంది ఇది యూస్ చేస్తూ ఉంటారు ఇది నేను పర్టికులర్లీ నేను యూస్ చేయలేదు కాబట్టి నాకు దీని గురించి తెలియదు అండ్ ఇది వచ్చేసి వెయిట్ గెయిన్ పౌడర్ ఫ్రెండ్స్ ఇది వచ్చేసి వెయిట్ గెయిన్ క్యాప్సూల్స్ నేను ఇది చూడండి ఇది నేను సీల్ కూడా ఓపెన్ చేయలేదు మేబీ ఎవరైనా రిలేటివ్స్లో ఎవరు లేరు వెయిట్ గెయిన్ గురించి చూసేంతలాగా సో వాళ్ళకి ఇవ్వచ్చు అని చెప్పి నేను ఇప్పటివరకు ఇది ఓపెన్ చేయలేదు ఎందుకు నేను యూజ్ చేయకుండా ఎందుకు ఓపెన్ చేసి వేస్ట్ కాబట్టి అందుకే ఓపెన్ చేయలేదు ఇందులో మొత్తం క్యాప్సూల్స్ ఇది 336 రూపీస్ ఫ్రెండ్స్ దీని వర్త్ వచ్చేసి ఇందులో క్యాప్సూల్స్ మొత్తం 60 క్యాప్సూల్స్ ఉంటాయంట ఇందులో ఇది వచ్చేసి 25 grams చాక్లెట్ ఫ్లేవర్ అంట ఇది 548 రూపీస్ నేను చాలా మెడికల్ స్టోర్స్ లో చూసాను ఇది వెయిట్ గెయిన్ కోసం చాలా మంది వాడుతున్నారు బట్ పర్సనల్లీ నాకు వచ్చేసి ఫన్నీగా అంటే నా కోసం పంపించడం ఫన్నీగా అనిపించింది తప్ప ఈ ప్రోడక్ట్ గురించి ఫన్నీ అయితే కాదు మీరు వేరే వేరే విధంగా మీరు ప్లీజ్ అనుకోవద్దు సో దీని గురించి అయితే నేను ఏం చెప్పలేను నెక్స్ట్ వచ్చేసి ఆర్థో ఆయిల్ డాక్టర్ ఆర్థో క్యాప్సూల్స్ ఇవి ఇందాక పెయిన్ రిలీఫ్ ఆయిల్ గురించి చెప్పాను కదా అండ్ దీని ప్రైస్ వచ్చేసి 295 రూపీస్ ఫ్రెండ్స్ దీంతోపాటు డాక్టర్ ఆర్థో స్ట్రిప్స్ 61 క్యాప్సూల్స్ ఫ్రీ సో ఇది కొంటే ఇది ఫ్రీ సో ఇందులో క్యాప్సూల్స్ ఉన్నాయి నేను క్యాప్సూల్స్ యూజ్ చేయలేదు చూడండి క్యాప్సూల్స్ యూజ్ చేయలేదు ఇంకా క్యాప్సూల్స్ వచ్చేసి ఇలా వచ్చాయి మ్యాక్సిమం నేను క్యాప్సూల్స్ ఎక్కువ యూజ్ చేయను ఎందుకంటే థైరాయిడ్ క్యాప్సూల్స్ అవి యూజ్ చేస్తాను కాబట్టి ఇది నేను క్యాప్సూల్స్ వేరే క్యాప్సూల్స్ నేను అసలు ఎందుకు అన్ని ట్యాబ్లెట్స్ వేసుకోలేక ఇది ట్రై చేయలేదు నేను సో నేను దీని గురించి పెద్దగా చెప్పలేను తర్వాత అపేట్ సఫా అని చెప్పి గ్రాండ్ ఇది వచ్చింది చూడండి పేచఫా అంటే మనకి ఇప్పుడు కడుపు బ్లోటింగ్ అవ్వటం కానీ కొంచెం వామిటింగ్ సెన్సేషన్ కానీ కళ్ళు తెరవటం కానీ ఇలాంటి కాన్స్టిపేషన్ టైప్లో ఉంటాయి కదా మనకి అప్పుడప్పుడు కొంచెం మనకి ఏమైనా ఫుడ్ పడకపోతుంది కానీ ఇలాంటివి ఉంటాయి మనకి సపోజ్ మీకు క్లియర్గా చెప్పాలంటే ఇప్పుడు విరమజనిని డైట్ చాలామంది ఫాలో అవుతుంటారు వాళ్ళు ఏంటంటే కోకోనట్ ఆయిల్ ఎక్కువ తాగుతూ ఉంటారు కదా వాళ్ళకి ఈ టైప్ మెడిసిన్ వాళ్ళకి బాగా యూజ్ అవుతుంది ఎందుకంటే కాన్స్టిపేషన్ నుంచి కొంచెం రిలీఫ్ అవుతారు కొంచెం వాళ్ళకి దీని నుంచి కొంచెం రిలీఫ్ వస్తుంది ఈ టైప్ మెడిసిన్ వల్ల సో నేను యూజ్ చేశాను ఫ్రెండ్స్ ఎందుకంటే నేను ఒక 1 మంత్ ట్రై చేద్దాం అనుకున్నాను ఒక 1 వీక్ ట్రై చేశాను వేరమ్మచేని డైట్ బట్ నేను నా వల్ల కాలేదు నేను వదిలేశాను బట్ కంపల్సరీగా స్టార్ట్ చేయాలి సో అందుకే ఇది ఆ 1 వీక్ నాకు బాగా యూజ్ అయింది కొంచెం వామిటింగ్స్ నుంచి అండ్ కొబ్బరి నూనె మనకి వెళ్ళటం వల్ల ఏంటంటే మనకి కొంచెం వికారంగా ఉంటుంది అది తేనుపులు అనేవి వస్తాయి మనకి ఎప్పుడు అలవట్లేదు కాబట్టి తేనుపులు అనేవి ఎక్కువ వస్తాయి సో అప్పుడు నాకు బాగా యూజ్ అయింది ఇది ఇది అప్పుడు నేను యూజ్ చేసింది ఇక్కడ వరకు యూజ్ చేశాను చూడండి గ్రీన్ కలర్లో ఉంటుంది గ్రాన్యూల్స్ ఇవి పౌడర్ కాదు అలాగని సాలిడ్ కూడా కంప్లీట్ సాలిడ్ కూడా కాదు గ్రాన్యూల్స్ టైప్లో ఉంటాయి ఇది ఇది ఎలా ఉంటుందంటే సంథింగ్ వేపాకు మీరు ఎండబెట్టి పొడి చేస్తే ఎలా ఎలా స్మెల్ వస్తుందో ఆ టైప్ స్మెల్ వస్తుంది ఇది కూడా
దీని ప్రైస్ వచ్చేసి 78 రూపీస్ ఫ్రెండ్స్ ఇది 120 గ్రామ్స్ మీరు గనుక విరమచెందిన డైట్ గానీ మిగతా ఏమైనా వెయిట్ లాస్ గురించి ఇలా మీరు ట్రై చేస్తూ ఉంటే ఇలాంటిది మీరు ఖచ్చితంగా పక్కన పెట్టుకోవడం చాలా మంచిది కాన్స్టిపేషన్ పిల్స్ అనే వేసుకుంటున్నారు చాలా మంది బట్ ఇలా ఆయుర్వేదిక్ వాడడం వల్ల సైడ్ ఎఫెక్ట్స్ రావు అండ్ ఆల్సో కొంచెం మంచి రిజల్ట్స్ అనేవి ఉంటాయి అండ్ పేట్సఫ్ అనేది ఇందులో గ్రాన్యూల్స్ ఎలా అయితే ఉన్నాయో సేమ్ పిల్స్ కూడా ఇచ్చారు చూడండి పేట్సఫ్ పిల్స్ మనకి గ్రాన్యూల్స్ ఏంటంటే వాటర్లో మిక్స్ చేసుకొని తాగాలి కదా బట్ ఇదేంటంటే డైరెక్ట్గా టాబ్లెట్స్ మనం యూజ్ చేయొచ్చు ఎఫెక్టివ్ రిలీఫ్ ఫ్రమ్ కాన్స్టిపేషన్ 30 టాబ్లెట్స్ ఉంటాయంటే ఇందులో మొత్తం టాబ్లెట్స్ ఇప్పటి వరకు నేను యూజ్ చేయలేదు చూడండి టాబ్లెట్స్ చెప్పాను కదా వేపాకు టైప్లో ఉంటాయి కదా ఆ టైప్ కలర్లోనే ఉంటాయి ఇవి కూడా టాబ్లెట్స్ అనేవి సో నెక్స్ట్ ఇది కూడా వచ్చేసి 78 రూపీస్ ఫ్రెండ్స్ వచ్చేసి ఇది ఒక స్ప్రే ఫ్రెండ్స్ పెయిన్ రిలీఫ్ స్ప్రే ఇది మనకి చాలా వరకు పెయిన్ రిలీఫ్ స్ప్రేస్ ఉంటాయి కదా అటువంటిదే ఇది కూడా ఇది అంత కొత్త ప్రొడక్ట్ ఇవన్నీ కూడా పెద్ద కొత్త ప్రొడక్ట్స్ అయితే కాదు నార్మల్ పాతవే బట్ నేను ఇప్పటివరకు వీడియో చేయలేదు కాబట్టి నేను మీకు చూపిస్తున్నాను ఇది నేను అప్పుడప్పుడు యూజ్ చేస్తున్నాను ఎక్కువ నేను నాకు ఏంటంటే వెయిట్ ఎక్కువ ఓవర్ వెయిట్ ఉండడం వల్ల పాదాలు నొప్పి వస్తాయి ఎక్కువ మనం రోజు చేసే పని కంటే సడన్గా పనులు ఎక్కువ అవుతాయి మనకి అంటే ఇప్పుడు షిఫ్టింగ్ అయ్యేటప్పుడు కానీ అండ్ సడన్గా చుట్టాలు ఎవరైనా వస్తే కానీ నాకు ఏంటంటే పాదాలు మసాజింగ్ అది చేయించకపోతే పాదాలు విపరీతంగా పెయిన్ వస్తాయి నాకు ఆ ఫూట్ టైప్ మసాజ్కి నేను ఇది యూజ్ చేస్తాను చాలా బాగా రిలీఫ్ అయింది ఇందులో అయితే ఫూట్కి సంబంధించింది అయితే లేదు బట్ నేనైతే ఫూట్కే యూజ్ చేస్తున్నాను ఇది ప్రెజెంట్లీ ఇలాంటి స్ప్రేస్ గురించి మీకు తెలిసే ఉంటుంది ప్రత్యేకంగా చెప్పాలి అని ఏం లేదు నెక్స్ట్ లాస్ట్ ప్రొడక్ట్ వచ్చేసి మధుమణి డాక్టర్ జినస్ మధుమణి అని చెప్పి మధుమణియో మగ్మణియో నాకు కొంచెం కన్ఫ్యూజన్ ఎందుకంటే హిందీలో ఇచ్చారు కానీ ఇంగ్లీష్లో దీని నేమ్ ఏమి లేదు సో కొంచెం డిఫరెంట్గా ఉంది కాబట్టి కొంచెం ప్రొనౌన్సియేషన్ డిఫికల్ట్గా ఉంది ఇది ఏంటంటే దీనికి డయాబెటీస్ ఎవరికైతే ఉంటుందో వాళ్ళ గురించి ప్రత్యేకంగా ఇది సో మనకి డయాబెటీస్ నాకు డయాబెటీస్ అది లేదు కాబట్టి నేను మా ఫాదర్కి డయాబెటీస్ ఉంది నేను తనకి పంపించాను పంపించిన తర్వాత తను నాకు చెప్పారు రీసెంట్లీ ఒక 1 వీక్ బ్యాక్ చెప్పారు ఇది యూజ్ చేసిన తర్వాత ఎలా ఉంటుందని సో నేను ఫస్ట్ ఆఫ్ ఆల్ ఈ పౌడర్ ఎలా ఉంటుందో చూపిస్తాను చూడండి నేను మొత్తం మా ఫాదర్కి ఆయన ఇక్కడికి వచ్చినప్పుడు యూజ్ చేశారు ఒక 2-3 స్పూన్స్ ఒక 2 డేస్ యూజ్ చేశారు బాగా రిజల్ట్ వచ్చిందని చెప్పి మొత్తం పంపించారు బట్ మొత్తం తను తీసుకెళ్లారు మీకు చూపించాలి కదా అని నేను కొంచెం ప్రొడక్ట్ ఉంచాను ఇందులో చూడండి ఎలా ఉందో సో ఈ దీనివల్ల ఏంటంటే చాలామందికి డయాబెటీస్ ఉంటే అరికాళ్ళు మండుతాయి కొంచెం స్వీట్ ఎక్కువ తినేస్తున్నా అండ్ ఆల్సో షుగర్ కానీ ఇలా స్వీట్ ప్రొడక్ట్స్ ఎక్కువ తింటే వాళ్ళకి అండ్ టాబ్లెట్స్ వేడికి అరికాళ్ళు బాగా మండుతాయి కదా సో ఇది యూజ్ చేయడం వల్లే తనకి కొంచెం చాలా ఈజీగా ఉందని చెప్పారు అండ్ కాళ్ళు మంటలు కానీ అండ్ కడుపులో అప్పుడప్పుడు సంథింగ్ కొంచెం మంటగా ఉండటం కానీ ఇవన్నీ చాలా వరకు తగ్గాయి నాకు దీంతో అని చెప్పారు సో ఇది కూడా అన్ని ఆయుర్వేదిక్ ప్రొడక్ట్సే కాబట్టి 25% ఎక్స్ట్రా అని ఉంది దీని మీద ఇది ఏం యూజ్ ఇది ఎలా యూజ్ చేయాలంటే 1-2 స్పూన్స్ మార్నింగ్ కానీ నైట్ కానీ మీరు భోజనం చేయకముందు ఇది యూజ్ చేయాలి వాటర్లో కానీ అండ్ మీరు ఏదైనా ప్రిఫర్ చేస్తే అందులో కానీ మీరు మిక్స్ చేసుకొని తాగొచ్చు దీని ప్రైస్ వచ్చేసి 148 రూపీస్ ఫ్రెండ్స్ ఇది 125 గ్రామ్స్ ఈ ప్రోడక్ట్ మా డాడీ అడుగుతున్నారు మళ్ళీ ఇది ఎలా కొనుక్కోవాలి ఏంటి అని చెప్పి దగ్గరలో మెడికల్ స్టోర్లు ఈజీగా అవైలబుల్ కాబట్టి నేను ఆన్లైన్లో పెద్దగా సర్చ్ చేయలేదు ఇది సో బాగా యూజ్ అయినవి మాత్రం ఇదొకటి అండ్ ఇదొకటి సో ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసి రూపమంత్ర ఫేస్ వాషెస్ గురించి నేను మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను ఎందుకంటే ఇదే కొంచెం లాంగ్ వీడియో అయిందని నాకు అనిపించింది పర్టికులర్లీ కొంచెం డీటెయిల్డ్గా చెప్దామని నేను ఇప్పటివరకు 2 మంత్స్ నుంచి నేను వీడియో చేయలేదు అందుకే ఇది కొంచెం లాంగ్ వీడియో అయింది ఈ వీడియో మీకు క్లారిటీ అది ఎలా ఉందో నాకు కొంచెం కామెంట్ సెక్షన్లో నాకు చెప్పండి ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి అండ్ ఆల్సో సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్ బాయ్